हेलो फ्रेंड्स, वेलकम टू अवर चैनल। फ्रेंड्स, मन की स्टेट बैंक ऑफ इंडिया एसबीआई नीचे ऑफिशियल मन की 10th क्लास क्वालिफिकेशन तो अप्लाई विधा लाइफ मित्र उद्योग संबंधी मोट्टमोदटिसारी स्टेट बैंक ऑफ इंडिया एसबीआई अच्छे नोटिफिकेशन रिलीज़ कोई वेल संख्य में मन की वेकेंसीस अच्छे उन्नाई चलव मरी रायते वी उ अभी वर्क फ्रम होम जॉब्स का बट्टी चक्कर इंट्लो कूर्चने वर्क फ्रम होम अच्छे से अवकाश उ 20,000 रूपीस वरुक सैलरी अच्छे पे चुनाव सो मे कंप्लीट डीटेल्स अंड अप्लीकेशन प्रोसेस वीडियो एक्सप्लेन वीडियो चूसा प्रति ओक्करू तप्पकुंडा लाइक चेसि सपोर्ट चेयंडि। लाइक चेयडं द्वारा 10 मंदिकि कूडा वीडियो उपयोगपड़ुतुंदि फ्रेंड्स, काबट्टि लाइक चेयंडि, चानल नि सब्स्क्राइब चेसुकोनि बेल ऐकान तप्पकुंडा एक्टिवेट चेसुकोंडि। फ्रेंड्स, मन की स्टेट बैंक ऑफ इंडिया एसबीआई लाइफ की संबंधी ऑफिशियल वेबसाइट लाइफ मित्र जॉब्स की संबंधी इपड़े नोटिफिकेशन अच्छे रिलीज़ अराउंड मन की 5,000 वरुक वेकेंसीस अच्छे उन्नाई यह विधा अप्लाई पूर्ति विवरालते वीडियो एंडिंग एक्सप्लेन सो मेरे स्किप चवर दाका चूस पूर्ति विवरा अर्थम होता है मुझे एवं अप्लाई चूसते एनी वन हू इज 18 इयर्स एंड अबोव एज उठा कैंडिडेट्स अंदर अप्लाई का मिनिमम एज 18 प्लस अच्छे उसी सो मन की मैक्सिमम एज लिमिट इवे కాబట్టి ప్రతి ఒక్కరికి కూడా అవకాశం అయితే ఉంది కాబట్టి డెఫినెట్ గా ఆపర్చునిటీ అయితే యూస్ చేసుకోవడానికి ప్రయత్నం చేయండి। మినిమం క్వాలిఫికేషన్ డీటెయల్స్ విషయానికి వచ్చినట్లయితే మినిమం 10th క్లాస్ పాస్ అయినటువంటి మేల్ అండ్ ఫీమేల్ క్యాండిడేట్స్ ఇద్దరు కూడా అప్లై చేసుకోవచ్చు కాబట్టి జస్ట్ మీకు 10th క్వాలిఫికేషన్ ఉన్నా ఇంకా హైయర్ క్వాలిఫికేషన్ ఉన్నా కూడా మీరు ఈ పర్టిక్యులర్ జాబ్స్ కి అయితే మీరు అప్లికేషన్స్ అనేవి పెట్టుకొని సెలెక్ట్ అయినట్లయితే మీకు పోస్టింగ్ కూడా ఇస్తామని చెప్పి చెప్తున్నారు। దీనికి సంబంధించి ఇనిషియల్ గా మీకు ట్రైనింగ్ కూడా ఉంటుంది। సో ట్రైనింగ్ ఏ విధంగా ఉంటుందంటే మీకు ఆన్లైన్ లోనే ట్రైనింగ్ ఉంటుందండి। సో మీకు 25 అవర్స్ పాటు ఆన్లైన్ ట్రైనింగ్ అయితే వన్స్ మీకు ట్రైనింగ్ ఫినిష్ అయిపోయిన తర్వాత కూడా ఎగ్జామ్ అయితే కండక్ట్ చేస్తామని చెప్పేసి చెప్తున్నారు। ఎగ్జామ్ లో క్వాలిఫై అయినట్లయితే అప్పుడు మీకు పోస్టింగ్ అయితే ఇస్తామని చెప్పేసి చెప్తున్నారు। చూడండి, ఇక మనకి టోటల్ గా ఎస్బీఐ లైఫ్ కి సంబంధించిన లైఫ్ మిత్ర జాబ్స్ లో మీరు సెటిల్ అవ్వాలంటే టోటల్ మనకి 5 సింపుల్ స్టెప్స్ అయితే ఉంటాయి। ఆ సింపుల్ స్టెప్స్ ఏంటి పూర్తి వివరాలు అయితే మీకు క్లియర్ గా అయితే ఎక్స్ప్లెయిన్ చేస్తాను కాబట్టి స్కిప్ చేయకుండా చివరిదాకా చూసే ప్రయత్నం చేయండి। ప్రీవియస్ గా మనకి 15 డేస్ బ్యాక్ ఒకసారి నోటిఫికేషన్ వచ్చింది గైస్, అప్పుడు మన ఛానల్ నుంచి అరౌండ్ 5 మెంబర్స్ అయితే సెలెక్ట్ అయ్యారు కాబట్టి ఈసారి కూడా మనకి నోటిఫికేషన్ बल्क वेकेंसीस आपर्चुनिटी यूज गाइस। ओके ना, सो दी संबंधी फर्स्ट स्टेप फिल इन युवर डीटेल्स इन द फॉलोइंग पेज फॉर अवर टीम टू कांटेक्ट यू आर विजिट युवर नियरेस्ट एसबीआई लाइफ ब्रांच अंतर सिंपल। सो नेनु किंद डिस्क्रिप्शन ओक लिंक इस्तानु, आ लिंक यूज डीटेल्स अन्नी कूडा फिल चेसि सब्मिट चेसिनट्लयिते वाळ्ळ टीम मेंबर्स अयिते मीकु कांटाक्ट चेसि रिक्रूटमेंट प्रासेस अयिते एक्स्प्लेन चेस्तारट, लेदंटे मीकु नियरेस्ट गा उन्नटुवंटि एसबीआई लाइफ कि संबंधिंचि एदैते मनकि एसबीआई बैंक उंटुंदि कदा बैंक ब्रांच मन चुट्टुपक्कल, सो अक्कड वेळ्ळि कूडा मीरैते सो डीटेल्स अयिते तेलुसुकोवच्चु अनि चेप्पेसि चेप्तारु। अदि मनकि फस्ट स्टेप अन्नमाट। इक मनकि सेकंड स्टेप विषयानिकि वच्चिनट्लयिते अवर रिप्रजेंटेटिव विल असिस्ट यू विथ आल द डॉक्युमेंटेशन प्रोसेस अंड guide you in your journey of becoming life mitra simple entante once meeru apply chesin tarvata documentation process gurinchi vaalla yokka representative aithe meeku assist chestarata alage meeku guide kuda chestam ani cheppesi cheptunnaru life mitra jobs lo meeru settle avadaniki sambandhinchi। సో మనకి థర్డ్ స్టెప్ విషయానికి వచ్చినట్లయితే ఇది మనకి చాలా చాలా కీలకం గైస్, చాలా జాగ్రత్తగా వినండి। యు విల్ నీడ్ టు అండర్గో ఎ సింపుల్ బట్ మ్యాండేటెడ్ 25 అవర్స్ ట్రైనింగ్। సో మీకు ఏంటంటే 25 అవర్స్ పాటు ఆన్లైన్ ట్రైనింగ్ అయితే ఇస్తారట, అలాగే through the regulatory body needed for you to sell insurance which will be followed by an exam। అంటే ఏంటంటే మీకు 25 అవర్స్ పాటు ఇక్కడ ఆన్లైన్ ట్రైనింగ్ అయితే ఇస్తారు। వన్స్ మీకు ట్రైనింగ్ ఫినిష్ అయిపోయిన తర్వాత ట్రైనింగ్ లో ఉన్నటువంటి అంశాలన్నిటిని కూడా మీరు ఎంతవరకు నేర్చుకున్నారు ఏంటని చెప్పేసి తెలియజేసుకోవాలి కాబట్టి, సో మీకు ఒక ఎగ్జామ్ అయితే కండక్ట్ చేస్తామని చెప్పేసి చెప్తున్నారు। ఎగ్జామ్ కూడా మనకి మోస్ట్లీ ఆన్లైన్ లోనే ఉండే అవకాశాలు అయితే ఉంటాయి। వన్స్ మనకి ఎగ్జామ్ ఫినిష్ అయిపోయిన తర్వాత అప్పుడు మీకు పోస్టింగ్ అయితే ఇస్తారు। చూడండి, ఫోర్త్ స్టెప్ లో దాని గురించి అయితే ఇచ్చారు, క్లియర్ ద ఎగ్జామ్ అండ్ యూఆర్ నౌ రెడీ టు బికమ్ ఎ లైఫ్ మిత్ర విత్ ఎస్బీఐ లైఫ్। సో ఏంటంటే ఎగ్జామ్ని క్లియర్ చేసేసిన తర్వాత ఎస్బీఐకి సంబంధించి లైఫ్ మిత్ర జాబ్స్కి సో మీరు అర్హత అనేది వహిస్తారని చెప్పేసి వీళ్ళైతే క్లియర్గా చెప్పడం జరిగింది। ఇందులో మనకి ఫ్రంట్ లైన్ సేల్స్ మేనేజర్ బిజినెస్ మేనేజర్ విల్ ప్రొవైడ్ యూ ఆన్ ఫీల్డ్ ట్రైనింగ్ అండ్ దస్ బిగిన్స్ యువర్ జర్నీ ఆఫ్ స్ప్రెడింగ్ ద గుడ్నెస్ కి ముష్కాన్ అని చెప్పేసి ఇచ్చారు గైస్. అంటే ఏంటంటే వన్స్ మీకు దీనికి సంబంధించి ఎగ్జామ్ కూడా క్లియర్ అయిపోయిన తర్వాత అప్పుడు ఏంటంటే మీకు ఫీల్డ్ ట్రైనింగ్ కూడా ఉంటుందని చెప్పేసి చెప్తున్నారు। సో అంటే ఆఫ్లైన్ ట్రైనింగ్ కూడా మీకు ఇస్తామని చెప్పేసి చెప్తున్నారు, ట్రైనింగ్ ఫినిష్ అయిపోయిన తర్వాత అప్పుడు మీకు పోస్టింగ్ అయితే ఇస్తామని చెప్పేసి వీళ్ళైతే క్లియర్గా చెప్తున్నారు గైస్. వై షుడ్ వన్ బికమ్ ఏ లైఫ్ మిత్ర? సో లైఫ్ మిత్ర జాబ్స్ ఎందుకు చేయాలి ఏంటని చెప్పేసి చూసుకున్నట్లయితే చాలా రకాల బెనిఫిట్స్ అయితే మీరు తీసుకునే అవకాశం అయితే ఉంటుంది। ఫస్ట్ ఆఫ్ ఆల్ మనం చూసుకున్నట్లయితే
ఎర్న్ గుడ్ విల్ అని చెప్పేసి చెప్తున్నారు, నో ఇన్వెస్ట్మెంట్ నీడెడ్ అని చెప్పేసి చెప్తున్నారు. మీకు ఎటువంటి ఇన్వెస్ట్మెంట్ కానీ ఎటువంటి అప్లికేషన్ ఫీజ్ కానీ పే చేయవలసిన నీడ్ అయితే లేదు కాబట్టి సో మీరు ఫ్రీగానే అప్లికేషన్స్ అనేవి సబ్మిట్ చేసుకోవచ్చు అన్నమాట. అలాగే అన్లిమిటెడ్ ఇన్కమ్ అయితే మీరు తీసుకోవచ్చు. ఒకవేళ మీరు పార్ట్ టైంగా తీసుకున్నట్లయితే ఈ జాబ్స్ని అరౌండ్ మీరు ఒక 20,000 రూపీస్ వరకు పర్ మంత్ తీసుకోవచ్చు. ఒకవేళ మీరు ఫుల్ టైంగా బాగా హెవీ వర్క్ చేసినట్లయితే, హార్డ్ వర్క్ చేసినట్లయితే అప్పుడు మీకు ఎంత వస్తుందంటే అరౌండ్ మీకు 40,000 నుంచి 50,000 రూపీస్ వరకు కూడా సంపాదించుకునే వాళ్ళు మన చుట్టుపక్కల చాలా మంది అయితే ఉన్నారు. ఒకవేళ మీరు స్టూడెంట్స్ కానీ హౌస్ వైఫ్స్ కానీ అయితే అంత టైం వర్క్ అనేది చేయలేరు. డైలీ మీరు ఒక 2 to 3 అవర్స్ పాటు కానీ 3 to 4 అవర్స్ పాటు మాత్రం మీరు వర్క్ చేస్తారు కాబట్టి అరౌండ్ మీరు 20,000 రూపీస్ వరకు సంపాదించుకోవచ్చు గైస్. ఓకేనా? దీంతోపాటు మీకు అన్లిమిటెడ్ బెనిఫిట్స్ కూడా ఉంటాయని చెప్పేసి మనకి ఇక్కడ రిక్రూట్మెంట్ డీటెయిల్స్లోనే క్లియర్గా అయితే మెన్షన్ చేస్తున్నారు. మీకు మీరే ఓన్ బాస్ అని చెప్పేసి కూడా ఇక్కడ మనకి క్లియర్గా అయితే తెలియజేస్తున్నారు గైస్. సో దీనికి సంబంధించి మనం చేయాల్సినటువంటి డ్యూటీస్ విషయానికి వచ్చినట్లయితే, సో ఎవరైతే స్టేట్ బ్యాంక్ ఆఫ్ ఇండియాకి సంబంధించినటువంటి కస్టమర్స్ ఉంటారో సో వాళ్ళకి సంబంధించి ఇన్సూరెన్స్ అడ్వైజర్గా మీరు అయితే వర్క్ అనేది చేయాలి. సో వాళ్ళకి సంబంధించి లైఫ్ ఇన్సూరెన్స్ కానీ, హెల్త్ ఇన్సూరెన్స్ కానీ, మెడికల్ ఇన్సూరెన్స్ కానీ, వాళ్ళకి ఏమైనా ఇష్యూస్ ఉన్నా వాటిని సాల్వ్ చేసే విధంగా మనం అయితే వర్క్ అనేది చేయాల్సి ఉంటుంది. అలాగే వాళ్ళకి మీరు అడ్వైజ్ అయితే ఇవ్వాల్సి ఉంటుంది అన్నమాట. ఇన్సూరెన్స్ వల్ల మీకు ఎన్ని బెనిఫిట్స్ ఉంటాయేంటి, మీరు ఎంత మనీ సేవ్ చేసుకోవచ్చు, ఈ డీటెయిల్స్ అన్ని కూడా వాళ్ళకైతే క్లియర్గా అవగాహన అయితే కల్పించాల్సి అయితే ఉంటుంది. అలాగే ప్రతి ఇయర్ ఆన్ ఇయర్ బేసిస్ కింద కానీ లేకపోతే మంత్లీ బేసిస్ కింద కానీ సో వాళ్ళకి సంబంధించి ఏవైతే మనకి ప్రీమియమ్స్ ఉంటాయో వాటిని అయితే మనం కట్టించుకోవాల్సి అయితే ఉంటుంది. ఈ విధంగా వాళ్ళకి సంబంధించినటువంటి వర్క్ అయితే మనం చేయాల్సి ఉంటుందని చెప్పేసి చెప్తున్నారు. సో ఈ విధంగా మనకి వర్క్ ప్రాసెస్ అయితే ఉంటుంది గైస్. కాబట్టి తప్పకుండా అవకాశాన్ని అయితే యూజ్ చేసుకోండి. సో మీకు మంచి మంచి కమిషన్స్తో పాటు ఫిక్స్డ్ ఇన్కమ్ కూడా మీకైతే కావాలనుకుంటే ఇటువంటి జాబ్స్ అనేవి చాలా చాలా ఉపయోగపడతాయి. మరి దీనికి సంబంధించి మనకి ఏ విధంగా అప్లై చేసుకోవాలి ఏంటి పూర్తి వివరాలు అయితే ఇప్పుడు చూసే ప్రయత్నం చేద్దాం. మరొక పాయింట్ ఏంటంటే ప్రీవియస్గా అప్లై చేస్తున్నటువంటి క్యాండిడేట్స్ అందరూ కూడా ఎగ్జామ్స్ అయితే కంప్లీట్ చేసేస్తారు. చాలామంది అయితే క్వాలిఫై కూడా అయ్యారనమాట. సో మీరు కూడా క్వాలిఫై అవ్వాలంటే ఖచ్చితంగా ట్రైనింగ్ పీరియడ్ ఆఫ్ టైంలో మీరు జాగ్రత్తగా వినాలి. సో ట్రైనింగ్ అనేది బాగా తీసుకున్న తర్వాత మాత్రమే మీరు ఎగ్జామ్ అనేది రాయాల్సి ఉంటుంది. లేదు నేను ట్రైనింగ్ తీసుకుని డైరెక్ట్ ఎగ్జామ్ రాస్తానంటే కనుక ఖచ్చితంగా ఫెయిల్ అవుతారు. కాబట్టి ఏంటంటే 25 అవర్స్ పాటు మాత్రమే కాబట్టి మీకు ట్రైనింగ్, అది కూడా మీకు ఆన్లైన్లోనే కాబట్టి తప్పకుండా యూస్ చేసుకోండి. యూస్ చేసుకున్న తర్వాత ఎగ్జామ్ అనేది రాసుకుంటే ఈజీగా క్వాలిఫై అవ్వచ్చు. ఇప్పుడు ఎలా అప్లై చేసుకోవాలో చూద్దాము. నేను డిస్క్రిప్షన్లో ఒక లింక్ ఇస్తాను గైస్, లింక్ ఓపెన్ చేసేసేయండి. లింక్ ఓపెన్ చేసేసిన తర్వాత రిజిస్టర్ నౌ అని చెప్పేసి ఉంది కదా, ఇక్కడ మీ డీటెయిల్స్ ఇవ్వాలి. ఫస్ట్ ఆఫ్ ఆల్ మీ యొక్క ఫుల్ నేమ్ ఇవ్వండి, మెయిల్ ఐడి ఇవ్వండి, కాంటాక్ట్ నెంబర్ కూడా మీరు వర్కింగ్ కాంటాక్ట్ నెంబర్ ఇవ్వండి, పిన్ కోడ్ నెంబర్ ఇవ్వండి. ఇక్కడ మీకు ఒక క్వశ్చన్ ఉంటుంది, నాకైతే 2+10 అని చెప్పేసి ఇచ్చారు, నేను 12 వరకు పెడతాను. సో మీకు క్వశ్చన్ వస్తుంది కదా, దాన్ని బేస్ చేసుకుని ఆన్సర్ అయితే ప్రాపర్గా ఇవ్వండి. తర్వాత ఇక్కడ మనకి ఐ యాక్సెప్ట్ మీద క్లిక్ చేసేసి కింద మీకు ప్రొసీడ్ అనే ఆప్షన్ అయితే ఉంటుంది, దాని మీద క్లిక్ చేయాలి. నెక్స్ట్ మీ యొక్క పోస్టల్ అడ్రస్ రాయాలి. పోస్టల్ అడ్రస్ పెట్టిన తర్వాత ఏజ్, తర్వాత మెరిటల్ స్టేటస్ సింగిలా మ్యారీడ్ అని చెప్పేసి పెట్టాలి, క్వాలిఫికేషన్స్ పెట్టాలి, వాట్ ఆర్ యూ ఆక్యుపేషన్ పెట్టండి, స్టూడెంట్ అయితే స్టూడెంట్ అని చెప్పేసి పెట్టండి, 9 - 2 ఎంత, 7. సో మీ యొక్క క్వశ్చన్ బేస్ చేసుకుని ఆన్సర్ పెట్టి సబ్మిట్ పెట్టండి. చూడండి తర్వాత మనకి ఈ విధంగా రావడం జరుగుతుంది. థ్యాంక్ యూ ఫర్ షోయింగ్ ఇంట్రెస్ట్ ఇన్ బికమింగ్ ఎ లైఫ్ మిత్ర, వీఆర్ మోర్ దాన్ ఎగ్జైటెడ్ టు హ్యావ్ యూ ఆన్ బోర్డ్ అని చెప్పేసి చెప్తున్నారు. మీకు ఆన్ బోర్డ్ చేస్తామని చెప్పేసి చెప్తున్నారు. అవర్ ఎగ్జిక్యూటివ్ విల్ రీచ్ అవుట్ టు యూ వితిన్ ద నెక్స్ట్ 48 అవర్స్. వితిన్ 48 అవర్స్లో వాళ్ళ యొక్క టీమ్ మెంబర్స్ అయితే మీకు, వాళ్ళ ఎగ్జిక్యూటివ్ అయితే మీకు కాంటాక్ట్ అయితే అవుతామని చెప్పేసి చెప్తున్నారు గైస్. కాబట్టి వీడియోని అయితే లైక్ చేయండి, ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి గైస్. థ్యాంక్ యూ సో మచ్, హ్యావ్ ఎ నైస్ డే.